আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আমার এক প্রবাসী ভাই, নজওয়ান এক প্রবাসী ভাইয়ে একটা প্রশ্ন করছেন বা জানবার লাগিয়া চেষ্টা কররা। আর কইছেন অউ কথা যে, "হুজুর, আমরা প্রবাসো Saudi, Dubai, Kuwait, আমরা নজওয়ান অকলে বউত কষ্ট করিয়া টেকা পয়সা কামাই, মাথার ঘাম আমরা মাটিত ফালাইয়া কামাই, আর আরবর রইদ কি পর্যন্ত গরম হুজুর, আপনে তো জানরা।" চাইছইন যে আমরা অত কষ্ট করিয়া ভাই বইনে লেখাপড়া করতা, মা বাবায় সুখে শান্তিয়ে খাইতা, অতার লাগি বউত কষ্ট করিয়া আমরা টেকা পয়সা পাঠাই। কিন্তু কিছু গার্জেন অকলে দেখা যায় নজওয়ান অকলর অত কষ্টর টেকা পয়সারে মূল্যায়ন করইন না, না করিয়া জুয়া খেলাইন, মদ খাইন, আরো বিভিন্ন হারাম লাইনে টেকা পয়সারে খরচ করিলাইন। অউ সমস্ত নজওয়ান ভাই অকলর, আব্বাজান অকলরে, ভাইজান অকলর খেদমতো অনুরোধ করমু, দেখউক্কা, আপনারার কলিজার টুকরা দেশ ছাড়িয়া Saudi, Dubai, Kuwait, Oman, Muscat, বাহরাইনো অত কষ্টর মাঝে থাকিয়া মাথার ঘাম মাটিত ফালাইয়া টেকা পয়সা রুজি রোজগার কররা। সব নায়, কিছু গার্জেন অকল ইলা যুদি আছইন, তাইলে আপনে নাজাইজ কাম কররা, গুনাহে কবিরা অইবো, হারাম কররা। কারণ জুয়া খেলানিও হারাম, মদ খাওয়াও হারাম। আপনে একবার চিন্তা করা লাগছিল, আপনার কলিজার টুকরা অউ নজওয়ান যে প্রবাসো অত কষ্ট করি টেকা পয়সা ইনকাম করের, আপনে কিলা মদ খাইন, আপনে কিলা জুয়া খেলাইন, ইলা গার্জেন অকল যুদি থাকইন, আপনারার গেছে অনুরোধ করিয়ার, নজওয়ান অকলর অত কষ্টর টেকা পয়সারে এইভাবে হারাম লাইনে আপনারা নষ্ট করবা না। যুদি করইন, আপনারা গুনাহগার অইবা। নজওয়ান ভাই অকলর খেদমতো অনুরোধ করমু, প্রবাসো আমরা যে যেখানেও আছি, আমরার দেখউক্কা ডিউটির একটা টাইম টেবুল আছে, গোসলরও যেলা টাইম টেবুল বানাইছি, খাওয়া দাওয়ার একটা টাইম টেবুল বানাইছি, আমরা সারায় নামাজর অলা টাইম টেবুলে আমরা নামাজরে আদায় করার চেষ্টা করমু। যেলা আমরা আইজ সুখে শান্তিয়ে খাইবার লাগিয়া, ইনকামর লাগিয়া প্রবাসো গেছি, ঠিক তেমনি ভাবে আমরা মনো রাখা লাগবো যে আমরার আরেকটা প্রবাস আছে, যেটা অইলো পরকাল বা আখেরাত। আখেরাতো আমরা যাওয়াও লাগবো, আল্লার সামনে গিয়া আমরার হাজিরি দেওয়াও লাগবো, সারা জিন্দেগির হিসাব নিকাশ আল্লার সম্মুখে দাঁড়াইয়া আমরারে দেওয়া লাগবো। রব্বুল আলামিন তাবারাকা ওয়া তাআলা ফরমাইন, أعوذ بالله من الشيطان الرجيم. وأما من خاف مقام ربه ونهى النفس عن الهوى فإن الجنة هي المأوى. আল্লাহ রাব্বুল আলামিনে ফরমাইন, যদি আমার বন্দা অকলে অউ কথার ডর আর ভয় রাখে যে কিয়ামতর দিন আল্লার সামনে দাঁড়াইয়া আমার সারা জীবনর হিসাব নিকাশ দেওয়া লাগবো, অউ ডর লইয়া যুদি জীবন যাপন অতিবাহিত করিলায়, রব্বুল আলামিনে খুশি অইয়া, فإن الجنة هي المأوى, আল্লায় অউ বন্দারে মাওয়া নামর জান্নাত দান করবা। সুবহানাল্লাহ। এরলাগি আমার প্রবাসী ভাই অকল, আপনারা কষ্ট করিয়া ইনকাম কররা, আপনাইনতর লাগি দোয়া করমু, আল্লায় রুজি রোজগারর মধ্যে খয়রে বরকত দান করউক, আমিন ইয়া আরহামার রাহিমিন। কিন্তু প্রবাসো আমরার খাওয়া দাওয়া, ঘুম নিদ্রা, ডিউটির যেলা টাইম টেবুল বানাইছি, ঠিক টাইম টেবুলে আমরা চেষ্টা করতাম যে সহি সালামতে আমরা সহি শুদ্ধভাবে খুশু এবং খুজুর সহিত যাতে আমরা নামাজও আদায় করতাম পারি, মা বাবার লাগি দোয়া করতাম, মা বাবার খেদমত করতাম, আর মা বাবার খেয়াল রাখতাম, মা বাবার লগে আমরা বালা ব্যবহার করতাম। আল্লায় সারারে কওয়া হুনা থেকে বেশি বেশি আমলর তৌফিক দান করউক, আমিন ইয়া আরহামার রাহিমিন। বালা লাগলে ভাই অকল, নজওয়ান অকল বেশ করি শেয়ার করি দিবা, আর আমার লাগিও দোয়া করবা।